되겠어. 여기 안 되겠어. 일단 호텔 4.3 기념관 임시휴관. 쓰레기를 못 줬지만 이렇게 들판을 보시면서 우와. 오 무서워. 이거 쓰레기 줬다가 목숨 걸고 쓰레기 줄 것 같아요. 바람이 장난 아닙니다. 와! 와, 여러분 이제 제가 함덕 해수욕장에 왔습니다. 바람을 피해 여기까지 왔어요. 우와, 너무 이쁘지 않아요? 이쁘죠? 네, 정말 이쁩니다. 일단 한번 쓰레기 주러 가도록 하겠습니다. 우와, 오! 쓰레기 발견! 이거 빨리 쓰레기, 페트병, 네, 맥주. 죽겠다 이거. 와, 여러분 지금 함덕 해수욕장에 왔는데 바람 때문에 영 이만저만 난립니다. 바람을 피해서 함덕 해수욕장 왔는데 여기도 역시 장난 아닙니다. 그래서 바닷가 근처 말고 여기 뒤편에 골목 보니까 아까 쓰레기가 많이 보이더라고요. 그곳에 가서 쓰레기를 줍도록 하겠습니다. 좋아, 상쾌. 이 안으로 들어오니까 조용한 거 보세요. 얼마나 좋아요. 여기 또 쓰레기 보이죠? 요거. 예, 요거. 이 주차장에 또 이런 걸 버리시는 분들이 간혹 계세요. 예. 표지가 또 새로운 거네. 와, 여기 보세요. 담배꽁초. 우와, 엄청 많이 버리셨네. 이렇게 많이들 버리셨습니다. 와, 이게 담배꽁초 이런 거 제가 내 정신이 아니라 바람 너무 많이 맞아가지고. 그래서 이 간혹들 뭐 연인들 하다 보면 바람 맞았다 하잖아요. 이렇게 바람을 맞으니까 정신이 없어지는구나. 멘붕 올 수밖에 없네. 여기가 함덕에서 가는 길입니다. 길목에 쓰레기 밭이에요. 와, 이 바닷가 해수욕장 근처라서 그런지 커피가 많아요. 버린 게. 오, 플라스틱. 오늘은 플라스틱 버리는 날이라서 제가 플라스틱을 주워 가겠습니다. 포크레 스위트. 함덕 해수욕장이 바다와 참 잘 어울리는, 제주도와 참 잘 어울리는 거 아니에요? 나라라라라라라 날 좋아한다고. 그 하얀 색깔 청춘한 치마 입고 자전거 타던 그때 그 셰프 너무 옛날 사람. 제압되었습니다. 와, 이봐요. 이리 많이 버렸어 사람들이. 아이고, 이러면 안 되는 거거든요. 이 아름다운 바닷가 옆에 바로 이렇게 쓰레기 막 버리면 되겠어요? 안 되는 거예요. 시민의식인데. 오, 정말 많습니다. 예, 별다방 스타벅스, 빅 아메리카노 스위트, 담배가 시원하게 버리셨네요, 쓰레기를. 이것도 지금 페트병이에요. 예, 캔. 야, 이런 것도 지금 보세요. 캔, 맥주, 캔커피. 이거 빠질 수 없죠. 캔커피, 레시피. 꾸준히 또 등장하는 쓰레기입니다. 그렇죠? 소리는 요거 엄청 옛날 음료수인데. 제주도가 관광지고 바다가 또 이쁘니까 사람들이 커피라든지 맥주 이런 쓰레기가 많이 보이네요. 생활 쓰레기가 엄청나게 나옵니다. 물통, 득템. 야, 이거다. 우와, 여러분 일단 가시죠. 더 이상은 바람이 너무 불어서 쓰레기 줍기가 상당히 힘듭니다. 주운 쓰레기를 가지고 클린하우스로 가도록 하겠습니다. A few moments later. 여기도 클린하우스가 있어요. 조천읍 한덕리 재활용 도움센터 24시간 이용 가능하네요. 여기에 쓰레기를 버리도록 하겠습니다. 버리는 게 잘 되어 있습니다. 안녕하세요. 오늘 그 플라스틱 버리는 날 맞죠? 제가 플라스틱이랑 캔 요 주변에 있는 쓰레기 주워왔어요. 잘했죠? 잘했어요. 이거는 뭐 물 담는 거. 모르겠어. 길에 있길래 다 주워왔는데요. 아니 근데 요 제주도는 이 쓰레기 버리는 게 좀 남다르네요. 여기는 24시간 아무거나도 오면 돼요. 우와, 야, 되게 잘 됐다. 플라스틱은 플라스틱, 물병은 물병대로. 야, 진정한 수줍녀다, 수줍녀. 예, 분리수거의 제왕. 와, 자, 우리 어머니 같이. 이런 것도 안 돼요. 이런 거 안 되지. 버리고 오겠습니다. 이런 플라스틱 같은 경우에도 더러운 것은 안 돼요. 한번 깨끗하게 물로 씻어서 헹궈서 분리 배출을 하셔야 됩니다. 정말 고생 많으십니다. 어머니 마지막으로 여기 딱 보시고 한마디 해주세요. 쓰레기 좀 잘 버리라고. 쓰레기를 깨끗하게 음식물 붙이지 말게 해서 깨끗이 해서 가져오세요. 여기는 네. 24시간 계속 하니까 종량별로 아무거나도 깨끗하게만 하면 분리하는 날이 없어요. 여기는. 그냥 24시간 월화수목 금토일 다 되는 거고. 그러면 다른 지역에서 와서 여기 버려도 돼요? 예. 진짜요? 다른 데서 싣고 와요, 차를.
감사합니다 어머니. 여러분 맞습니다. 우리 어머니 말대로 함덕해수욕장 여기 이곳은 24시간 운영이 된다고 하니까 이 제주도 곳곳에 이렇게 운영하는 곳이 있긴 있습니다. 그래서 쓰레기는 잘 처리해 주시기 바랍니다. 예 어머니 또 어머니 안녕. 안녕. 네, 수고했어요. 예 감사합니다. 예.